เออ เป็นตาเอาอยู่แล้ววะ พอได้ลงวัดลงวาได้อยู่แล้ววะเฮ้ย โย บ่เว้าแล้วเฮ้ย ควายเฒ่าก็จะกินหญ้าอ่อนคือกันแล้วเฮ้ยหมอนี่ ให้เต็งไปพบกันเจอกับโตอยู่ใช้มื้อ 3 ค่ำนะ เต็งเชียงสิไปนี่ เออ โตอยู่บ้านม่วงเนาะ อัน แปลว่า เออ เผาก่อนบัดนั้นเต็งสิจดเอาดอกเฮือนไผก็ดีฮัก แต่ว่านี่เต็งสิเว้านำโตแนวนี้ สมมุติว่าได้เต็งไปแล้วให้โตออกไปร้านได้บ่ อยู่อันบ่อนนั้นปิ้งไก่นะ หน้าโป่งนั่น เออ เข้าใจเสี่ยวฮัก เต็งบัดมันสิบ่จักบ้านม่วงอะนะ อันแตน อันบ้านโป่งเข้าไปไกลปานใด ประมาณจักหลัก เออ หว่าง 10 หลักนี่ไกลดอก หว่าง 10 หลักนั่น เออ และเต็งนั่น ไปแล้วเต็งบ่ได้อยู่เฮิงได้เสี่ยว เต็งไปคืนเดียวหนึ่งเลย มันเว้าสบายดีหมอนี่ อายุเขานั่น เออ อันอายุเขานั่นกะประมาณได้ส่ำใดเสี่ยว คันอายุผู้สาวนั่น ผู้หญิงนั่น แต่ละคนนั่นได มันสิมาบ่อีนั่นน่ะ เอ้า ไปนำโลด บัดจากเมือมันก็เมือโลดแม่นบ่ นั่นแหละ จังว่ากูนั่นบ่ทันได้มีเงินมีคำได้สิลงไปเบิ่งซื่อๆ ได้เดี๋ยวนี้น่ะ บ่แม่นหยังดอกอันนี้น่ะ เต็งอยากลงไปเบิ่ง เออ เออ อันแก่ปานใดอันนั้นน่ะ จะอายุลาวหลายปานใด เออ 50 ก็เอานะ เสี่ยวกันมันเป็นตาเอานั่นนะ เออ จังหวะ เฮาก็บ่ว่าดอก หาคนงามคนอัน เอาอันนั้นออกให้แหน่ มันเป็นหยังบัดล็อกเลย อัน เฮาก็บ่ว่าดอก หาคนงามน่ะนะเสี่ยว หาแต่คนน้ำใจดีหั่นนะเสี่ยว กูสิเว้าให้มึงฟังนี่ เออ มื้อ 3 ค่ำกูสิไปนี่ กูบ่ได้มีเงินหลายได้ เงิน 3-4 แสน พอดีตะน้ำมันรถกูนี่ได้เสี่ยว จังหวะแล้วกูสิหาเบิ่งซะก่อน ล้านก็ดี โย อายบ่เป็นแล้วเฮ้ย มันบ่มี โห มันบ่ว่าติเป็นอันนั้นน่ะ เฮานั่น คันว่ามันเว้าถูกต้องปรองดองนั่นบ่ยากดอกเสี่ยว เว้าอีหลีบ่ มันบ่ว่าติ สิหม้อปานนั้นแท้บ่เฮ้ย บ่เฮ้ย อันแปลว่าคนชนชาติบ่ หรือว่าคนนั้น อันนี้เนาะ บ่แล้วเรื่องฮีตคองนี่หลายปานใดเสี่ยว คันว่ามันตกลงปลงใจกันนั่น อาจจะว่าแล้วมีหยังแหน่ ตามโตเคยเอา โตเคยผ่าน ฮะ โธ่ ตาย เฮ็ดได้จะเอาไปได้งัวนี่ ลว่าไปเว้ากันเออเนาะ ห่อหมกแหละ ออก อันแล้วไฮ่แล้วนาพุ้นก็ได้บ่เสี่ยว กูยังอยากเว้าแนวนั้นแหละ เดี๋ยวนี้มันก็กำลังกระชังไฮ่กระชังนาแหละ ไปเฮิงบ่ได้เตงนั่น ไปได้แต่คืนเดียว เตงปะงัวนี่ เตงก็สิให้เขามาเบิ่งงัวนี่ให้นี่ งัวเตงแปดโต เออ บ่ยากดอกรถนั่น เออ มันก็ตกปีหน้ามันก็สองน้องแล้ว แล้วมันได้แต่ปีกายมันได้น้องหนึ่งแหละ งัวน่ะได้น้องหนึ่งแหละ คันว่าปีสิมาจังได้กินนั่นก็เป็นสองน้องแล้ว นี่นะ เออ บ่มีคำบ่มีหยังละวะ บ่มีละวะคำนั่น เออ เฮาน่ะมันบ่มีคำเฮานั่น อันนั้นแหละจังว่า บ่มีกับผู้อยากได้ อยากได้ มันก็บ่เป็นแล้วเฮ้ย อันนั้นเตงจังว่าอยากเว้านำเขานะ ให้โตไปเอาโทรศัพท์โตนี่ไปละ เตงดอกสิโทรไปหานั่น เตงบ่ให้เปลืองดอกของโตนั่นเด้อ ได้บ่ เว้านำแหน่ ตอนโตเมือนี่นะ เว้านำผู้สาวนั่น ผู้สาวอัน โอ้ ไกลอีหลีแท้ โตสิบ่ อันนั้นบ่ อันผู้สาวบ้านม่วงนั่น เตงก็สิเว้านำเบิ่งแหน่เนาะ ซะก่อนเด้อ เออ สิเว้าเบิ่งนำสาวแก่นี่ บ่ทันได้ผัวจักเทื่อจะบ่นั่นน่ะ เออ ให้เมียโตไปเว้าเบิ่งดู เตงไปแล้วเตงสิเบิ่งผู้นั้นก่อน ถ้าผู้นั้นตกลง เตงก็สิเอานะ แก่ก็อย่ามันนะ อายุ 50 เตงก็เอานะเดี๋ยวนี้นะ ถ้ามันเป็นตาเอานั่น เตงบ่มักคน ยินบ่เสี่ยว ฟัง อันเตงบ่มักคนจ่อยเด้อ เออ พอดีงามน่ะกูเอา จ่อยบ่เอาได้เตงนั่น เออ เท่านี้เด้อเสี่ยวเด้อ บ้านม่วง บ้านม่วง อยู่ทางใดตุจานบ้านม่วง เอาอยู่ทางสารวันนี่แหละ เมืองสารวัน แขวงสารวัน บ้านม่วง แต่อันหน้าปงเข้าไปก็ 10 หลัก มันว่า ขี่รถจักรไปนะ มื้อฮือนี่สิไป มื้อฮือนี่ มื้อฮือเนาะ มื้อฮือนี่ คันบ่าวแหล่ยังอยู่นี่สิเอาบ่าวแหล่ไปนำ เอาไปโลดแล้วบ่าวแหล่นี่ บ่ยากดอก แต่ว่าเราสิมาอยู่จักตุจาน แต่ว่ามาก็มาเอาไปโลดแล้ว มานี่ก็ดี บ่ยากดอกบ่าวแหล่นะ มีผู้ไปนำยังไคเด้อตุจานเนาะ ซั่นก็บ่เป็นเด้ แต่ว่าจักแนวใด๋แล้วพังมันก่อน เอาหมู่ไปนำ สิ้นเปลืองหลายแนวใด หมู่ไปนำ โอ้ แบบตุจานเป็นคนออกเนาะ ออกโน่นออกนี่ คือไปอันหาก่อนนี่แหละ ไปอันเชโปนเมืองพีนน่ะ มีแต่เฮานี่เบิด อันหมอนั่นไปส่งซื่อๆ ยังเอาเงินละล่า 500,000 โลด หมอพรนั่นบ้านอันนั้นน่ะ โอ้โธ่ จะมันชาติ เออ 500,000 เลย 500,000 โลด ไปบอกอัน จุด เมืองนองนั่น ไปบอกบ้านนั่น ป๋อนั่น ไปแล้วก็นอนนานคืนหนึ่ง มื้อเช้ามาก็เอาเงิน 500,000 แล้วก็มาโลดกับมันหมอหนอมนี่ โอ้ ชัดครับ เอาไปดูวันนั้นสี่คืนเนาะ ก็เบิด 6 ล้าน รอไหน ขึ้นไปกับบ่าวแหล่อีกสองคืน อันคืนเดียวเฮ้ย ขึ้นไปอันวิละนี่ เบิด 2 ล้าน รอได้ฉัน โอ้ ขึ้นไปแต่ละเทื่อบ่ได้เบิดน้อยเนาะตุจาน ไปเอาเมียผู้นี้อีกเบิด 30 ล้าน รอได้ฉัน จนว่าบ่จักแนวว่า เป็นเกมตุจานนี่ เล่งเข้ามา เกม รอได้ได๋ ต้องเสียเงิน บ่แม่นมันน้อย เอา เว้าง่ายๆ ออกจากเฮือนจากบ้านแล้ว ได้เสียเงินโลดเนาะ ก้าวขาออกไป อันนี้แล้วว่าเงินหาอัน แรกๆ ก็ต้องแม่นน้ำมันรถนี่ต้องได้เสียโลดล่ะ เออ มันแน่นอนอยู่แล้วตอนนี้ ต้องมีการลงทุนเนาะ โอ้ เสียหลายอย่าง ออกจากบ้าน มื้อนี้สิเข้าไปโอนเอาเงินก่อน โอ้ จักบ่ได้แท้ก็ดวง 5 ล้าน เฮาเว้าซื่อดอก เว้าใส่มันนั่น มันมีเงิน 2-3 แสน โอ้ย ไผสิไปเงิน 2-3 แสน ผู้ใดสิไปนะเนาะ สิไปหาเมียว่า มัน มีเงิน 2-3 แสน แท้ๆ ในถุงนี่ก็ 5 ล้านซะ เออ ไผอีดอก ไปมันพอเป็นตาเอาแล้วก็ เอา เอาแล้วก็สิโหนเพียง ฮ้องขอยอมือคือกันกับขึ้นไปพี่แล้ว เสียเงินล้าๆ ไปกินนี่ โอ้ย เงิน 20-30 ล้าน มันแชทข้าวต้มเอาเงินครับ อันพวกนี้นักต้มตุ๋นโลด ต้มตุ๋น ปุ้นทางตาใสๆ โลด โอ้ แต่ว่ามื้ออื่นเนาะ อาจารย์เนาะ มื้ออื่นบ่ มื้อฮือ มื้อฮือเนาะ มื้อฮือ มื้ออื่นบ่ไปดอก มื้ออื่น นัดกันมื้อฮือ ค่ำหนึ่งช่างแก้วขึ้นสู่โฮงค่ำมื้อนี้นะ อ๋อ เว้าตามมันโค้งอัน โค้งเชียงเมียงอันนี้ โค้งเชียงเมียง บ่แม่นโค้งสระแก้วเนาะ โค้งเชียงเมียงแหละ ช่างแก้วขึ้น อันค่ำหนึ่งช่างแก้วขึ้นสู่โฮงค่ำนี่ โอ้ โค้งเชียงเมียง สองค่ำผีฟังธรรมป่าช้า สามค่ำล้างมือถ่าคอยกินปองเอา หกค่ำลงสะเพาไปค้า เออ เจ็ดค่ำเคาะอยู่ป่าคอยชน แปดค่ำชนโลนบ่แล้ว เก้าค่ำถืกเสี้ยนพระราม โอ้ 10 ค่ำหาความงามบ่ได้ 11 ค่ำขี้ฮ้ายเกิดเป็นดี 12 ค่ำบ่มีดีจักญาติ 13 ค่ำเสวยราชชมพู 14 ค่ำศัตรูปองฆ่า 15 ค่ำนี่ต้องป่าผีหลวง ไล่ได้เบิดวัน มื้อวันนี่คือกันกับวันเอาผัวเอาเมียก็ไล่เอาเอง เว้าเอาเอง อ๋อ ไล่เอาเอง คนมันมีตำราอยู่ โอ้โห มันไปแล้วมันก็บ่เป็นก้อยเป็นมันไปหยัง คือกันก็เอามาผ่านมาแหละ ลางคนให้เบิ่งซะก่อน จักสิเบิ่งแนวใด แต่ว่าอันนี้ลาวสิให้เมียลาวไปเว้าให้เด้อ นี่ก็น่าจะ เออ เออ น่าจะได้อยู่ตุจานเด้ ได้ ได้ ได้อยู่ ไปน่ะมันเป็นสี่คนทั้งผู้นี้นี่ ไปหาเขา เขาให้ไปเลือกเอา อ๋อ คันว่ามาแล้วมอบให้ เมือเฮือนเนาะ มอบหน้าให้น่ะ โอ้ มอบให้ แค่ได้ว่ามอบให้แล้วไปขายแล้วบ่ได้เด้ เออ ตายกับข้าวเน่ากับขาเลย เออ อยู่นำกันว่านี่ จำเฒ่า เบิ่งแยงเนาะ สิ้นชีวิตชีวา เออ ไป เอาโลด อ๋อ สิมอบหน้าให้เลยบาดนี้ เอาแล้ว เมียใดก็บ่มอบ เมียเมื่อวันซืนนี่ก็มอบคือกันนั่นแหละ โอ้ มันก็ยังอยู่แหละ เฮือนก็มอบ นาก็มอบ หากมอบ แต่ว่าบ่ให้ขายเด้ มอบบ่เป็นของเจ้า ของข้อยอยู่นำกันนี่ เอาว่าง่ายๆว่าได้ลูกได้เต้าก็อยู่นี่เลยเนาะ เขานั่นมอบให้แล้วเขาจะขายคนชุมนี้นั่น เขาเคยได้ในนั้นละวะ อ้าว คือกันกับคำแม่นบ่ มาแขวนใส่คอแล้วก็บ่ให้เอาคืน ตุจาน เมือก็ตาม สมมุติว่ามอบให้แล้วขายหนีเมือแล้วเจ้าสิเฮ็ดได้ไดบัดนี้ สิมีบ่ แล้วซื่อๆ แล้วเห็นได้ซั่น เออ โต เขาจะว่า โอ้โห มันสิมี 5 กิโล เขาก็บ่แขวนใส่คอเมียน่ะ ว่า เออ ซื่อๆ ดอก หรือว่าผีบ้าเด้ ข่อยอันสิไปอันเอาคำไปแขวนใส่คอเมียมัน จากเมือละเมือโลด เด้อ โดย สิจังได๋ก็เรียกกระโดดแท้ เกิดใหญ่จังเห็นหน้ากัน เนาะ เนาะ โอ้ย บ่แม่นว่าเฮานั่น อันนั้น คันว่าเมียอยากได้ก็อยู่นำกันนี่ เฒ่าเฒ่าเฒ่าตาย เออ จักแลนั่นน่ะ ถือว่าบ่เห็นเฮาเนาะ แม่น เมียชื่อไป ผมว่ามอบให้เมียเบิ่ง เมียอันนั้นเลยเด้ แม่นๆ อันนี้เพิ่นว่าอยากขาย โอ้ สิแม่นบ่ได้ขายนาหั้นจังเมือเมียน่ะ แต่พ่อผัวเก่ามันน่ะ มันขายนาแล้วมันจังได้เฮือนหลังบักใหญ่ จำองกระปูนี่น่ะ เอาโก้ย ธรรมชาติ หมออันล่ามนั่นก็ มันบ่แม่นล่าม หมอนั่นเป็นผู้หาเงินให้ชุมมัน เอาเฮานั่น กลายว่ามันแม่น จนว่าผิดกันกับเมีย หมอล่ามนั่น เอา เมียน่ะ โอ้ เจ้าก็สิเว้าหลายกว่า เว้ากับเราแฮงอุกใจว่าซั่น เออ หันไปเอาผู้นั้นเด้อ บอกเฮาน่ะ หมอล่ามได้น่ะ ให้ไปเอาเมียมันน่ะ เอา โอ้ย ฉันเฮาอิ่มคักอิ่มแน่จังว่า ตายแล้วเฮา เมียเราเราสงสารเนาะ เออ เราสงสารมันน่ะนะ มันว่า โอ้ย สิเว้าคักเว้าแน่หลายกว่ากับลุงเนี่ย เราแฮงอุกใจว่าซั่น เออ ไปเอาโลดฮะ เอาโลด เอาเราน่ะเด้อ โอ้ เอาโอ้ย เฮาจังว่า โอ้โธ่ ชัดนิ่งไปในใจ หมดคำเว้าเลยติ คันโตนั่น เออ แม่นอยู่แล้ว โตเว้านั่นก็ได้สิบ่อันนั้นเนาะ เฮ็ดหยังก็เบิ่งกันแหน่ แม่นบ่ก็ดี เฮาก็อาศัยว่า ฮ้องน้องฮ้องนุ่งเป็นล่ามเป็นเลือ บ่อื่นก็บ่หา อยากให้น้องหันว่า ย่านว่ามีมุกมีใจ บ่จักว่าเป็นคนนั่น เป็นทอยให้เขานั่น เอา กูอยากคือสิแม่นที่ปันกันนะ คันใดนี่ก็ดี เรื่องเงินนี่ก็ดี จนอันขนาดว่าเขาอยู่ในหั่นเขาจะว่า ป้าโธ่ เขาว่าเพียงบัดขะดองแพงแท้ แพงก็อย่ามัน คันว่าหมู่อยู่นำจุบเจือเนาะ แม่น คันว่าซื้อคนมาอยู่นำแหละ ตัวใดก็อย่ามัน แต่ว่าฮักแพงกันสิมาอยู่